హాయ్ అండి, నమస్తే. మీరు ఎవరైనా ఫస్ట్ టైం నా ఛానల్ని చూస్తే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఈరోజు నేను చికెన్ టిక్కా ప్రిపేర్ చేశాను. ఇది చాలా స్పైసీగా చాలా బాగుందండి అండ్ చాలా క్రిస్పీగా కూడా ఉంది. ఇప్పుడు దీని ప్రాసెస్ చెప్తున్నాను. ఫస్ట్ నేను చికెన్ బ్రెస్ట్ పీస్ తీసుకున్నానండి. చికెన్ బ్రెస్ట్లో మనకి ప్రోటీన్ అనేది చాలా ఎక్కువగా ఉంటుంది. దీన్ని చిన్న చిన్న పీసెస్ కింద కట్ చేసుకున్నాను. ఒక 4-5 టైమ్స్ వాష్ చేసుకున్న తర్వాత హాఫ్ స్పూన్ పసుపు యాడ్ చేస్తున్నాను. తర్వాత 2 స్పూన్స్ కారం, 1 స్పూన్ సాల్ట్, 1 స్పూన్ ధనియాల పొడి, 1 స్పూన్ జీలకర్ర పౌడర్, 1 స్పూన్ గరం మసాలా, చికెన్ మసాలా ఇది. తర్వాత 1 స్పూన్ నేను అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేస్తున్నాను. తర్వాత 2 స్పూన్స్ నిమ్మరసం తీసుకోవాలి. నేను 3 స్పూన్స్ కర్డ్ తీసుకుంటున్నాను. దీన్ని బాగా మ్యాగ్నేట్ చేసుకోవాలండి. మీకు ఎంత మ్యాగ్నేట్ అవుతే చికెన్ అంత పర్ఫెక్ట్గా వస్తుంది. 2 అవర్స్ దీన్ని లీవ్ చేసుకోవాలి. ఈలోగా నేను ఒక ప్యాన్ పెట్టుకుని కాజు, పచ్చిమిర్చి అండ్ కరివేపాకుని గీలో కొంచెం వేపుకున్నాను. తర్వాత అదే ప్యాన్లో నేను చికెన్ని యాడ్ చేస్తున్నాను. మనం ముందుగా ప్రిపేర్ చేసుకున్న చికెన్ ఉంది కదా, మ్యాగ్నేట్ చేసుకున్నాం కదా, ఆ చికెన్ని యాడ్ చేసుకోవాలి. నేను గీ యూస్ చేస్తున్నానండి. మీరు కావాలంటే సన్ఫ్లవర్ ఆయిల్ కూడా యూస్ చేసుకోవచ్చు. నేను 2 స్పూన్స్ గీ యాడ్ చేశాను. దీన్ని బాగా పెట్టుకున్న తర్వాత ఒక లిడ్ క్లోజ్ చేసుకోవాలి. ఒక 10 మినిట్స్ వరకు కుక్ అవ్వాలండి. లో ఫ్లేమ్లో పెట్టుకోండి, హై ఫ్లేమ్ పెట్టుకుంటే మాడిపోతుంది. తర్వాత 10 మినిట్స్ తర్వాత చూద్దాం. 1 సైడ్ బాగా కుక్ అయింది కదండి, తిప్పుకోవాలి ఒకసారి. టూ సైడ్స్ బాగా కుక్ అయ్యేలా చూసుకోవాలి మనం. మళ్ళీ లిడ్ క్లోజ్ చేసుకొని 5 మినిట్స్ తర్వాత చూద్దాం. చికెన్ 2 సైడ్స్ బాగా కుక్ అయిందండి. నేను ఇంకా స్టవ్ ఆఫ్ చేసుకుని ఒక ప్లేట్లోకి తీసుకుంటున్నాను. చికెన్ పీసెస్ తీసుకున్న తర్వాత కొత్తిమీరని యాడ్ చేస్తున్నాను. తర్వాత మనం ముందుగా వేపించుకున్న కాజు, పచ్చిమిర్చి, కరివేపాకుని యాడ్ చేసుకోవాలి. చికెన్ టిక్కా ప్రిపేర్ అయిందండి. చాలా స్పైసీగా చాలా బాగుంది. మీరు కూడా డెఫినెట్గా ట్రై చేసి ఈ రెసిపీ ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో పోస్ట్ చేయండి. అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ క్లిక్ ఆన్ లైక్ బటన్ ఆల్సో.